రాను నేను రాను రాను స్కూల్కి నేను రాను రాను స్కూల్కి నేను రాను పాను స్కూల్కి నేను పాను రాను నీతో నేను రాను రానా అక్షరాలన్నీ నేర్పించి కథలెన్నో చెప్పేస్తా రాను రాను సారో ఆ కథలన్నీ సిలులోనే చూసుకుంటా పండుకుంటా కాదు అట కాదు కాదు ఫోను మంచిది కాదు వస్తాయి కంటికి అద్దాలు ఇప్పుడుండే నాయన కష్టాలు తీర్చుతాయి నువ్వు నిలిచే అక్షరాలు వస్తాను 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 స్కూల్కి వస్తాను